พาณายะจะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสา โพชฌังเข สัตตะเทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุนทัตเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ขอถวายพระพร ตั้งแต่ตะวานี้เป็นต้นมา กรมอุตุได้ประกาศบอกว่าแถวบริเวณวัดหนองตองและใกล้เคียงเน่อ ป้อออกแม่ออก ตั้งแต่ตะวามาถึงปัจจุบันนี้ ก๋างวันนั้นบ่มีฝนตกนะ มาต๋อนเย็นลงมิดมัดมิดมัดสักหน่อย ก็เดี๋ยวก็หายแซบหายซอย ลมก็บ่แรง ฝนก็บ่ตกหนัก แต่ว่าอุณหภูมินั้น 26 องศา พี่น้องญาติโยมท่านผู้ฟัง ตะวาเป๋นวันศีลวันธรรมวันของพระพุทธเจ้า เดือน 11 แรม 14 ค่ำ เป๋นวันเดือนดับ ตุ๊เจ้าเปิ้นก็ไปลงโบสถ์กั๋น ฟังพระปาฏิโมกข์ ก็คือไปทบทวนพระในสิกขาบทต่างๆ ตั้งแต่ปาราชิกเป็นต้นไป แต่ว่าตุ๊เจ้าตี้เปิ้นเตสน์ปาฏิโมกข์ สวดปาฏิโมกข์นั้น เปิ้นก็สวดเป๋นกำภาษาบาลี ตุ๊เจ้าต๋นใดก็ต๋าม ตี้บ่ได้ฮ่ำได้เฮียนในพระสูตร เรื่องของพระวินัย ก็จะบ่ฮู้เรื่อง หรือเฮียนมาแล้ว จ๋ำได้พ่อง บ่จ๋ำได้หลาย ก็บ่ค่อยฮู้เรื่อง ฉะนั้นญาติโยมจึงมีก๋านทบทวน ว่าอาบัติข้อนั้นหนัก ข้อนั้นอยู่ปานก๋าง อยู่ก๋ำปนได้ ข้อนั้นเบา แสดงตั๋วแสดงต๋น ปลงอาบัติก็ปนได้ก็มี และก็ต๋ามด้วยเหตุด้วยผล ก๋านฟังปาฏิโมกข์ ฟังเป๋นประจ๋ำทุก 15 วัน อันเนี้ยตะวาก็ไปฟังปาฏิโมกข์กั๋น โบสถ์ ในเวียง เป๋นวัดเก่าวัดแก่ของต้านครูบาเจ้า วัดคันธรสป่าซาง เปิ้นย้ายจากหั้นมาอยู่คันธรสนี่ ก็ได้หลายสิบปี๋อะนะ เป๋น 70-80 ปี๋ แล้วก็ตุ๊เจ้าหลวงต๋นใหม่ ครูบาจันทร์แก้วก็จ๋นมรณภาพ บ่าเดี่ยวนี้อาตมาก็จัดตุ๊เจ้าวัดหนองตองไปอยู่ ก็คือเลขานุการ รักษาการเจ้าอาวาส ก็ตุ๊เจ้าวัดหนองตองไปจ๋ำพรรษาอยู่ตี้อื่นนี่หลายต๋นละ ขุนคง ต้าบ่าโก ไปตางอำเภออมก๋อยก็บ้านนาเกวียน อำเภอฮอดก็มีนะ ในอำเภอหางดง ตำบลหนองตองก็สองสามวัด ก็เรียกว่าขยายสำนักไป ญาติโยม เอาตุ๊เจ้าไปอยู่เนี่ย ใจ้ว่านับได้นับส่งไปอยู่ ต้องมีศรัทธามาขอมาอาราธนาเป๋นกิจจลักษณะ ตุ๊เจ้าวัดหนองตองตี้จะออกไปอยู่หั้น จะต้องพร้อมทุกสิ่งทุกอย่าง ตึงเตสน์ตึงสวด ตึงก๋านประพฤติตางก๋ายวาจ๋าใจ๋ เป๋นตี้เปิ้งของศรัทธาได้ ทำงานหื้อแก่พุทธศาสนาได้ บ่ใจ้ว่าสุ่มสี่สุ่มห้าจะเอาไปหื้อ บ่เอา แต่ก่อนนี้ก็มีกะ ปี้น้องตางอำเภอสันทรายอะเนาะ สอตุ๊เจ้า ก็เจ้าอาวาสบ่มี ตุ๊หลวงบ่มี เดือดร้อน ปู่จารย์ คณะกรรมการ ปี้น้องจาวบ้านไปเซาะ พดไปเบียวัดหนองตองปู้น เขาก็ถามว่า ป้อออกมาหยัง อันฮู้ข่าวว่ามีตุ๊เจ้าตางหางดงนี่นักนะ ใค่ขอเมตต๋าต้านพระครูส่งไปเป๋นเจ้าอาวาสตี้วัดนั้นนะ แต่บังเอิญเนี่ย ญาติโยม ตุ๊เจ้าต๋นมาจากจังหวัดลำปาง มาเซาะตี้อยู่ มาประจวบเหมาะกั๋นแต๊ อันนึ่งก็เซาะตุ๊หลวง อันนึ่งก็เซาะวัดอยู่ เขาก็บ่ฮู้เปิ้นมีความเป๋นมาเป๋นจาใด ก็เลยบอกว่า นี่เนาะ นี่ต๋นเอาก่อ เอา ฮับทันทีเลย ตุ๊เจ้าก็จะไป ศรัทธาก็ใค่ได้ ก่อนจะไปอาตมาก็บ่ฮู้เนาะ นับปื๊นเปิ้นเป๋นจาใด ก็เลยสอนหื้อศรัทธา สอนตึงตุ๊ ฮู้ข่าวไปอยู่ตวยกั๋นได้ตั้งเถิง 2 ปี๋ก่อ ถ้าเป๋นคนบ้าน เป๋นผัวเป๋นเมีย ว่าก้นหม้อบ่ตันดำอะ แผงลวดลายออกมาละ เอาลายออกมาใส่กั๋นละเนี่ย เนี่ย มันจั่งเอาได้บ่ดี เอาดีจั่งบ่ได้นะ ป้อออกแม่ออก หลายวัดหลายวาเซาะหาตุ๊เจ้าไปเป๋นเจ้าอาวาส อันศรัทธาเซาะนี่ยังดีนะ ตุ๊เจ้าเซาะเป๋นตุ๊หลวงนี่ก่อ อันนี้อย่าไปเอาแต๊เนาะ ถ้าต๋นใดไปเซาะอยู่นี่นะ อย่าไปเอานะ ถ้าจะเอาเก้า จะเอา 10 จะเอา สอบกั๋นดูดีๆ บอกเจ้าหน้าตำบล เรียนเจ้าหน้าอำเภอ สอบสวนก่อน เก๊าเหง้ามาจากไหน บวชตี้ไหน เป๊กตี้ไหน ใผเป๋นอุปัชฌาย์ มาจากตำบลอำเภอหยัง มันจะได้ฮู้ บ่ใจ้เอา เอา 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 เนี่ย ไปเฝ้าวัด บ่มีไปเฝ้าวัด เอิ้นอู้อย่างอี้นี่ก็แล้วไป อันเนี้ยญาติโยม เปิ้นหื้อตุ๊เจ้าไปฟังปาฏิโมกข์กั๋น ก็เพื่อตี้จะทบทวนศีล ก็เพื่อตี้จะทบทวนศีลสิกขาบท ตึง 227 นะ อันเป๋นศีลของตุ๊เจ้า ทบทวน ดูว่าตั๋วเองนั้นผิดพลาด พลั้งเผลอพลาดข้อไหนไป จะได้แก้ตั๋ว จะได้กลับมาฮักษา หลังจากตี้ไปฟังปาฏิโมกข์ตี้โบสถ์ก็กลับมาวัด ณน้อยวัดหนองตองหกต๋น ก็นำคณะศรัทธาญาติโยม ทำวัตรสวดมนต์สวดกรรมฐาน เจริญสมาธิภาวนา โดยสามเณรปากั๋นนำสวดกรรมฐาน ฟังแล้วก็จื้นอกจื้นใจ๋ ดีอกดีใจ๋ อาจ๋ารย์ก็สบาย ศรัทธาก็สบาย บ่ต้องกึ๊ดหาตุ๊เจ้า เพราะเปิ้นไปลงโบสถ์กั๋นหมด ญาติโยม เป๋นก๋านฝึก เป๋นก๋านซ้อม เป๋นก๋านฝึกวิทยานุยุต ออกไปใจ๊ในวันข้างหน้า เถิงเวลาอาตมาภาพเขาก็มาเถิง ก็เลยขึ้นบนอามาตย์ แต่วานี้อาตมาเป๋นองค์เตสน์เตสนาธรรม ในเรื่องสุวรรณกัสสปะบัณฑิต เตสน์ธรรมจบ คือวัดหนองตองนี่ญาติโยมเปิ้นฟังธรรมกี่ข้องายแล้วเน่อ มันมีอย่างเงี้ยมาเมิน ลองเปลี่ยนกี่ข้อตอนนี่นะ โอ้ มาบ่หลาย โอ้ย หายไปเกิ่งนะ เหลือเกิ่งเดียวนะ ฟังธรรมก็ต้องฮู้จักกาละเวลา แล้วก็ธรรมตี้มาเตสน์ต้องจับเวลาฉันเพล สมมุติว่า 10 โมง 15 เตสน์ ธรรมนั้นจะต้องบ่เกิน 11 โมงจบ เปื้อปู๋จาโอกาสเว้นตานแหม หื้อปอนหื้อหยัง วันตาหลวง วันตาน้อยแถม หรือแผ่เมตต๋าแถมเนี่ย 11 โมงป๋าย 11 โมงเกิ่ง ลงวิหารก็ฉันเพลจับพอดี บางตี้เปิ้นก็บ่าย 2 บ่าย 3 ฟังเตสน์ฟังธรรมกั๋น นี่ก็สุดแล้วแต่ แต่ละตี้ แต่ละแห่ง แต่ละหน ป้อออกแม่ออก ต้องขออนุโมทนาขอบใจ๋เน่อ ต่อแม่ผ่องศรีบรรลือ นะ พร้อมกับลูกหลานแม่โจ้ ก็ได้มีศรัทธาฮ้ายฮอมเป๋นทุน ในก๋านจัดซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียูของโรงพยาบาลหนองดน แม่เกสร ได้ฮับแล้วเน่อ แม่เกสรเน่อ ขอบใจ๋นักๆ เน่อ ป้อทวี ติ๊บคำ บ้านเหล่าเมืองจี้ ก็ได้ฮับแล้วเน่อ 200 ก๋องบุญก่อนนะ แล้วก็ศรัทธาญาติโยม คุณปรีชา ปัญจเรือง อันนี้มาวันนั้นเนาะ วันตุ๊ลุงทำบุญ 320 ก๋องบุญได้ฮับแล้ว คุณชัยยุทธ ทันละดี คุณปณิสรา นงนภัส ณัฐนนท์ ตาบุรี นี่นะ อันนี้หมู่บ้านลำพูนแลนด์แอนด์เฮาส์ 500 ก๋องบุญ ตุ๊ลุงได้ฮับแล้วเน่อ ขอบใจ๋นักๆ อยู่เย็นเป๋นสุข อย่าไปเป๋นหยัง ถ้าเจ็บเป๋นก็ขอหื้อหาย อย่าได้มาก้ำมาก๋ายโรคภัยไข้เจ็บ อิมากะขึ้น สุขภาพก๋ายใจ๋แข็งแรง มีสุขภาพอันดี จ๋ำเริญไปด้วยก๋านงานหน้าตี้ แล้วก็อายุ วรรณะ สุขะ พละ จุ่งบังเกิดแก่ทุกท่านทุกคนตวยจิม ปี้น้องศรัทธาสาธุชนญาติโยม คืนนี้ปะกั๋นตี้บ้านแม่ผาแหน นะ บ้านแม่ผาแหนเน่อ อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ปะกั๋น โดยความสัตย์จริงของตุ๊เจ้า ไปก็ต้องไป จะบ่จุบ่เท็จบ่หลอกบ่ลวงกั๋น ก๋านจุหลอกลวงคนอื่นหื้อหลงเจื้อนะ เป๋นสิ่งตี้บ่ดี มันเป๋นบาป มันเป๋นกรรม เถิงจาตินี้ เถิงจาติต่อไป คืนนี้ฮับนิมนต์แล้วไปแน่ ตี้บ้านแม่ผาแหนเน่อ ก๋านจุหลอกลวงกั๋นเนี่ยโยม มันทำหื้อเปิ้นเดือดร้อนเสียประโยชน์ คนขี้จุขี้หลอกขี้ลวงเนี่ย ขี้ว่าติฉินนินทานี่ ต้องแก้โดยสัจธรรม อู้โดยความเป๋นจริง อู้จากใจ๋จริง แล้วก็อยู่ตวยกั๋น จะไปยุยงยุแย่ ยุยงยุแย่ส่อเสียดติฉินนินทา ยุยงส่งเสริมหื้อคนอื่นเปิ้นได้แตกแยกกั๋น บางคนนี่ปากบ่เป๋นสุข ไปยุยงยุแย่หื้อผัวกับเมียเปิ้นแยกกั๋น แป๋งความใส่เปิ้น มึงฮู้น้อยไปก่า ตึงวันเนี่ย มึงผัวมึงมีใผ แต่ว่าเปิ้นมาบอกกูนะ อันนั้นมันยังบ่หันนะ เปิ้นมาบอกกู มันเอาใผฮู้ นั่งหน้ารถ ไปตะเปาะ คนตี้ฮับฟังก็จะไปเจื้อเต๊อะ แต้มแต้มหู ฟังหูไว้หู ญาติโยมตังหลาย บางคนมันชอบยุยงยุแย่ มันมีใผอยากหื้อใผเป๋นดีเน่อ บอกหื้อ แล้วจะไปอู้กำหยาบ กำตี้มันหักหาญน้ำใจ๋กั๋น กำแจ้งกำด่ากั๋น สาปแจ้งกั๋น มันดี มันก็เข้าตั๋วเก่านะ ญาติโยมถ้าใผด่าโยม อู้กำหยาบกับโยมนี่นะ กำบ่ดีใส่โยมนี่นะ แจ้งด่า โยมยิ้มเนี่ยเน่อ แผ่เมตต๋าอ่ะ ด่าแล้วจงเป็นสุขเป็นสุขเถิดนี่เน่อ หื้ออภัยอ่ะ อย่าเก็บมา อย่าเก็บมาคิดมาซีเรียส มาเจ็บหัวปวดหัว มันจะว่าอย่างใดมันก็เข้าตั๋วมันไปหมด แล้วก็อยู่ตวยกั๋น จะไปอู้เพ้อเจ้อ อู้เหลวไหล ไร้สาระ บางคนนี่เรื่องบ่มีแป๋งใส่ เรื่องบ่ใหญ่แป๋งเอา เอี่ยวจุ เอี่ยวหลอก เอี่ยวลวง เอี่ยวต้ม เอี่ยวตุ๋น กำบ่มีก็อู้ไปก่อน ขี้โม้ ขี้โบ ขี้ลม ฉะนั้นญาติโยมต้องระมัดระวัง แต่คนเฮานี่ก็แปลกนะ ป้อออกแม่ออก กำจริงกำแต๊เขาบ่ค่อยชอบ ชอบเปิ้นมาจุ มาหลอก มาลวง อย่างญาติโยมจะถามอาตมาว่า ตุ๊ลุงงวดหน้านี่หยังหา ปะโถ เอาลุงฮู้อะ จึงหื้อเขาไปซื้อมาแป๋งโบสถ์ แป๋งวิหาร แป๋งศาลา แป๋งก๋ำแปงหมดแล้วก่า ใผไปฮู้อะ แล้วไปแอบฟังเหนือใต้ตะวันออก ไปเจื้อไปเลยบ่ได้ อันนี้ขอฝากไว้กับญาติกับโยม คนเฮานี่หันหน้าบ่หันใจ๋เน่อ บางคนแต่งตั๋วดี ผิวพรรณวรรณะดี หน้าต๋าดี รูปร่างดี อู้ดี แต่ว่าอู้บ่แต๊ จุเปิ้นหลอกเปิ้น นี่ขอฝากกับญาติกับโยม เอาละ ปะกั๋นแน่ แม่ผะแหนสันก๋ำแปงคืนนี้ อายุ วัณโณ สุขัง พลัง ข่าวสารเพื่อการประชาสัมพันธ์ด้วยทางคณะสงฆ์อำเภอหางดง โรงพยาบาลหางดง และชาวอำเภอหางดง